สบายดีพี่น้อง สวัสดีท่านผู้ชมทุกๆท่าน พ้อกับเขยหล่าคือเก่าพ่อแม่พี่น้อง พ้อกันในวันที่ 29 เดือนพฤษภาคม 2026 พี่น้อง มื้อนี้ก็มาหาหน่อไม้พี่น้อง เห็นแล้วพี่น้อง หน่อแรกแหกมานเฮา หน่อนางขาวงามๆเลย หาหน่อไม้ยามนี้ต้องเซาะหาพี่น้องเอ้ย จั่งสิได้กินเนาะ หน่อนางขาวงามอีหลีหรอ นี่พี่น้อง โอ้ แกงแซ่บๆ ต้มแซ่บๆ หน่อนางขาวแนวนี้ เห็นอะไรกินก็แซ่บพี่น้อง ฝากกดไลค์กดแชร์เป็นกำลังใจให้เขยหล่าเลยเด้อ เอาเสียมก็ได้ สับจุกๆ ก็บ่ถืก ฮะ อ่อน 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 หน่อนางขาวพี่น้อง งามๆเลย สองอันเลยพี่น้อง หน่อนางขาวเพาะ งามๆเลย สองอัน ตัวเขียวกับตัวขาว เขียวแล้วก็ขาวพี่น้อง มันๆ มันๆ สองอันเฮียงกันเลยพี่น้อง งามเลย ที่แท้เขาเซาะเลยเด้ เขาสับปลายมัน แต่เขาบ่เห็น สับปลายมันเขาบ่เห็น เป็นโชคของเฮาไป งาม มีแต่หน่องามๆเลยพี่น้อง เขาสับปลายมาเลย แต่บ่เห็นเนาะ โชคของเฮา นี่พี่น้อง สองอันงามๆเลย หม่องเขาสับ พอดีพี่น้องเอ้ย ตอกแสงพอดีเลยหน่อไม้ อยู่ในแสงนะเนาะ โอ้โห สับอ่อนอีหลี ขอโทษขออภัยพี่น้อง สับอ่อนเลย โอ้ย งามคือเก่า ใกล้ๆ กันเลยพี่น้อง กับตัวสับเมื่อกี้นี่ ถ้าหม่องใดมีมันก็มีได้ มันก็ออกใกล้ๆ กันเนาะ นี่ บ่ใหญ่ปานใดแต่ว่างาม ขาวดี ขาวเลยหรอ ปีนี้แหละพี่น้อง ปีแรกที่หาหน่อไม้หน่อนางขาวเป็น แต่เก่าหาบ่เป็น คันมันบ่ขึ้นมา บ่ได้กิน ปีนี้ลองหาแบบ เห็นเบิ่งตามเขาเจ้าเนาะ แล้วก็สะสมการหาหลายปี ก็เลยฮู้วิธีหาเนาะ เข้าป่าเลาะหาเบิ่งเห็ดพี่น้อง ขึ้นจากห้วยนะ มาเจาะเบิ่งเห็ดหม่องเคยเอา แถวนี้เนาะ หม่องเคยเอา บ่มีวี่แววว่าสิออกเลย ตามโพนนี่ก็น่าสิกะยาอยู่ ขุดแมงจีนูน ผลงานเฮาพี่น้อง มีแต่หน่อนางขาว พอได้แกงพี่น้องเอ้ย ได้หน่อยได้หลาย หากไปหาคู่มื้อ มันมีความแบบตื่นเต้นพี่น้อง ไปหาหน่อไม้ไฟป่านี่เนาะ มันสิบ่คือหน่อไม้ที่เฮาปลูกได้ หน่อไม้ที่เฮาปลูกนี่เฮาเห็นอยู่แล้วเนาะ มันก็สิบ่ตื่นเต้น อันนี้ไปหาหน่อไม้ที่เฮาบ่ได้ปลูกไว้เนาะ หน่อไม้ธรรมชาตินี่มันตื่นเต้น มันคักนะว่าสิได้หรือบ่ได้ สิพ้อหน่อใหญ่หรือหน่อน้อยเนาะ มันก็สิมีความม่วนที่แตกต่างกันระหว่างหน่อไม้ที่เฮาปลูก หน่อไม้ที่เฮาปลูกนะ เฮาเห็นอยู่คู่มื้อ เฮาหดอยู่คู่มื้อ มันก็สิบ่มีความรู้สึกม่วนเนาะ แล้วก็ได้มาก็สิบ่ดีใจ อันนี้ได้มาแล้วก็ดีใจ เพราะว่า เฮาบ่ฮู้เด้ว่าไปนี่มันสิได้หรือบ่ได้เนาะ ได้น้อยได้หลายก็แม่นดีใจ แม่นภูมิใจ แม่นม่วนนะ คันหน่อไม้ที่เฮาปลูกไว้นี่ เฮาฮู้อยู่แล้ว มันก็สิบ่มีความตื่นเต้น บ่มีความดีใจเนาะ เวลาได้ก็ได้ คันอันนี้มันสิมีความดีใจ เพราะว่ามันเป็นหน่อไม้ที่ไปหาเอง ที่มันเกิดจากธรรมชาติ ตัวนี้งามสุดๆ มีแต่หน่อนางขาว อันนี้ก็ยังขาวๆ อยู่เลยนี่ งามอีหลีพี่น้อง หมานคือเก่า มื้อนี้ก็ได้ พอได้อยู่ได้กินเนาะ แกงหวานๆ แซ่บๆ เลย คลิปนี้ก็สิขอลาไว้เพียงเท่านี้ก่อนเด้อพ่อแม่พี่น้อง ขอบุญขอบคุณทุกคนที่ติดตามรับชม พ้อกันใหม่คลิปหน้ากับเคยลา สบายดี